어떡해. 너무 없어가 씹은 거 아니야? 왜 이렇게 착해? 꼬몽이 진짜 성격 너무 좋다. 진짜. 그지? 야, 꼬몽이 그냥 지켜보는 거 봐. 꼬몽아, 꼬몽. 그놈, 맞았다. 아, 얘는 진짜 활발하다. 아, 근데 이 막내 갔을 때 겁나 못 먹어서 잘 먹는 걸 수도 있어. 나도 그 생각이 들더라고. 다른 애들에 비해 작아. 그래도 어쩌고 이제 행복했으면 좋겠다. 꼬몽이 지켜보네. 그놈한테. 눈동자 안 박혀. 그냥 그대로. 처음이랑 완전 다르네. 꼬몽이 너무 귀여워. 꼬몽이 너무 착하다. 가만히 있는 거. 지켜보는 거 봐. 그러니까. 애기 맨날 애기도 막. 네가 지 몸 스피드를 못 이기고 점프할 수 있잖아. 얘가 도망가네. 근데 도망가는 것 같이 하면서도 노는 것 같기도 하고. 그치? 고추가 오래 걸리는데. 그니까. 고추가 4일 정도 됐지? 오. 어디 갔지? 우와, 그래도. 근데 거의 일주일 동안 그렇게 했었으니까. 어떻게 보면 소리 맨날 울었으니까. 뭐 한 거야? 아, 잠깐만. 지금 공격한 거야? 공격은 했는데 오, 진짜 날씬데? 꼬몽이 뭐야 자세. 사냥 자세인데. 뭐라 하네. 뭐라 하는 거야? 얘 기승전결 안 해. 어쩌다? 우리 봐. 너무 귀엽다. 그러니까 되게 잘 논다. 유진이 나한테 뭐라는 줄 알아? 언니 그러다가 2마리 되고 3마리 되고 4마리 되고 5마리 되고 6마리 되는 거예요. 그러는 거야. 안 돼. 있으라. 그러니까. 오! 아 근데 장난치는 것 같아. 그냥 꼬몽이는 그냥 지켜보고. 갖고 와. 저기 맞추게 돼. 노네. 기다리고 있었어? 노는 거네 약간. 그 옥주가 소리 질렀겠지. 응. 분명. 오. 그러니까. 옥주가 소리를 질렀을 거야 제가. 고모이. 너무 좋아. 지가 물었어. 고모이 어떡해. 너무 귀여워. 야, 놀러 와봐. 야, 쟤 뭐야? 둘이 있으면 이런 광경이구나. 완전 다르다, 그치? 너무 귀엽다. 꼬몽이 장난감이 얘 장난감 되겠다. 귀생인데? 꼬몽이 덩치가 커서 아직 못 먹는다. 근데 서울 기생충약이나 이런 거 먹어야 된다고 했는데 똥에 기생충이 있던 적이 없어가지고. 오, 착하다. 그러니까 방금 소리 내니까. 뭉쳐간다. 꼬몽이. 안 되는데 똥꼬는? 괜찮겠지. 선생님한테 그냥 완전 합사가 됐어요. 제 손이
발톱 괜찮나? 발톱 둘 다 깎았잖아. 뭐야? 그냥 살살 무는데. 교실이 와 이게 그런 거 같다. 교육인 거구나. 아니. 우리가 잘못된 거지. 아 그래. 어저 완전 우리 봐. 야